আপনে যাইন না, একেবারে বিমানে সিলেট থাকি ঢাকাত যাইতা, এয়ারপোর্ট হামাইছইন গিয়া, এখন তুমার পেশাব উশাব করতা, হিনো গেলেও দেখবা বেটাইন্তে উবাইয়া কাম লইলিতা। মাতো না, মাতো না। উবাইয়া মুতইন না, মুতইন না? ইতা যারা উবাইয়া মুতে, ইতা শিক্ষিত না তথাকথিত? তুমার তথাকথিত শিক্ষিত, ঠিক না বেঠিক? ঠিক না বেঠিক? হ্যাঁ, এখন গরু ছাগল যেতায়, ইতায় উবাইয়া মুতইন না বইয়া মুতইন? গরু ছাগলে বইয়া মুতইন নি? মাতো না। তে তুমি শিক্ষা দীক্ষা অর্জন করিয়া খাসলত যেটা লইলায়, ইগু মানষর লইলায় না গরুর লইলায়? মানষর লইলায় না গরুর লইলায়? তা অইলে তুমি কিতা শিক্ষিত? গরু মার্কা শিক্ষিত। কিতা মার্কা শিক্ষিত? গরু মার্কা শিক্ষিত। গরুয়ে পেশাব করবার সময়, চরাইবার সময় কয় নি, "ও আমার মালিক সাব, তুরা হরো রে বা, আমি এখন পেশাব করতাম, আমি একটু সাইড লইলাই," কয় নি একদিন? যেন মনে কয় নসে নাই দে, ঠিক না বেঠিক? তে তারা অলাখান উবাইয়া মারি দে। হায় রে হায়, অতা অইলে আমরার এখন শিক্ষিতর ফসল। আল্লাহ আমরারে হেদায়ত করো, হেফাজত করো, আমরারে হেদায়ত করো, হেফাজত করো। দোস্ত অকল আর বুজুর্গ অকল, আচ্ছা, আপনাইনতর ইতাত গরু উরু আগে ফালিতা নি? মাতইন না? এখনো তো কিছু কিছু আছে না নি? আছে না নি? আচ্ছা, গরুরে আপনে ঘাস দিছইন, খের দিছইন, গরুয়ে এখারে ফুসিয়া বালা দিনে পরিষ্কার করিয়া সারা খায়, না কত গেছা খায়, কত গেছা ছানিয়া ফালায়? কত গেছা খায়, কত গেছা ছানিয়া ফালায়। আমরার তথাকথিত শিক্ষিত অকল কমিউনিটি সেন্টারো বিয়াত গিয়া বইলা, অর্ধেক খাইলা, অর্ধেক ছানিয়া ফালাইলা, আর কইলা, "ইট ইজ বদরাখি।" It is কিতা? বদরাখি। আচ্ছা, কউক্কা চাইন, তাইন যে বদরাখি যেটা কররা, ইটা মানষর কাম কররা না গরুর কাম? মাতো না, মানষর কাম না গরুর কাম? তে এখন গরুর কাম যে করে আমরা শিক্ষিত যদি বনি যাই, তা অইলে সমাজর কি পরিবর্তন আইবো? আল্লাহ আমরারে হেদায়ত করো, হেফাজত করো, কও আমিন। আল্লাহ আমরারে হেদায়ত করো, হেফাজত করো, কও আমিন। আল্লাহর রসুলে বয়ান দিতরা, "আনা সাইয়্যিদু ওয়ালদি আদম ওয়ালা ফখরা, আনা সাইয়্যিদু ওয়ালদি আদম ওয়ালা ফখরা, আনা সাইয়্যিদু ওয়ালদি আদম ওয়ালা ফখরা।" ই হাদিস আল্লাহর রসুলে বয়ান দিতরা। আর ই সময় নবীজিয়ে বকরির ডাইনর আগি ফাওর হাড্ডি ভুনা করা, অগুর থাকি গোশত ছিড়ি ছিড়ি খাইরা। সুবহানাল্লাহ কও না। আরো জোরে কও না সুবহানাল্লাহ। অগুর থাকি গোশত কিতা কররা? ছিড়ি ছিড়ি খাইরা। আর নবীজিয়ে বয়ান দিরা কিতা? "আনা সাইয়্যিদু ওয়ালদি আদম ওয়ালা ফখরা, আনা সাইয়্যিদু ওয়ালদি আদম ওয়ালা ফখরা।" আমি মানব জাতির মাঝে ভদ্র মানুষ, বড়াইর বিষয় নায়। অখান কইরা আর হাড্ডি থাকি গোশত ছিড়ি ছিড়ি খাইরা। আর চকুর পানিয়ে নবীজির দাড়ি মুবারক বাইয়া সিনা বাইয়া যা। চকুর পানিয়ে নবীজির দাড়ি মুবারক বাইয়া, সিনা মুবারক বাইয়া যার। মুহাদ্দিসিনে কেরাম হয়রান এই হাদিসর ব্যাখ্যাত গিয়া। মুহাদ্দিসিনে কেরাম হয়রান এই হাদিসর ব্যাখ্যাত গিয়া। আল্লাহর রসুলে হিবায় জবান মুবারক দি কইন, "আনা সাইয়্যিদু ওয়ালদি আদম ওয়ালা ফখরা।" আমি মানুষর মাঝে থাকি ভদ্র মানুষ, বড়াইর বিষয় নায়। আবার হাড্ডি থাকি গোশত ছিড়ি ছিড়ি খাইরা, আবার চকুর পানি পড়ে কেনে রে, কিতা বিষয়? এই হাদিসর ব্যাখ্যা কিতা? ও খাতিমুল মুহাদ্দিসিন হযরতে জাকারিয়া রহমতুল্লাহি তাআলা আলাইহি এই হাদিসর ব্যাখ্যাত বড় সুন্দর ব্যাখ্যা দিরা। তাইন কইন যে ই সময় আমার আল্লায় তার হাবিবর সামনে তার কিয়ামত পর্যন্ত আনেওয়ালা নবীর উম্মতর কানার ক্যাসেট অখান তুলিয়া ধরছে। নবীজির মেরাজ অইছে 17 বার। একটা অইলো মেরাজে কুবরা, আর বাকিগুলা অইলো মেরাজে সুগরা। ই সময় কানার মেরাজ চলের। কউক্কা সুবহানাল্লাহ। কিয়ামত পর্যন্ত নবীর উম্মত যারা আইবা, এরা কে কিলা খাইবা, আমার আল্লায় অউ ক্যাসেট অখান নবীর সামনে তুলিয়া ধরছে। আর নবীজিয়ে দেখরা, এক জমানা আর, আর আমার উম্মত অকলে খাওয়াত বইয়া অর্ধেক খাইবা আর অর্ধেক ছানিয়া ফালাইবা, আর অখানরে কইতরা বদরাখি। নবীজিয়ে চকুর পানিয়া ছানিয়া কইন রে, "হায় রে আমার উম্মতের দল রে, আমার চেয়ে জমিনর বুকুর উপরে ভদ্র মানুষ কেউ নাই রে। আমি কিন্তু হাড্ডি থাকি গোশত চাটিয়া খাই, আমি কিন্তু প্লেটে মুছিয়া খাই, আমি অর্ধেক খাই আর অর্ধেক ছানিয়া ফালাই, ইলা নায়, বরঞ্চ প্লেটো যেগুন লই, খাইবার পরিমাণ জুকা লই, আর খাইয়া আমি ছানিয়া ফালাই না। ইটা অইলো বদরাখি, ইটা অইলো আসল। আর তুমরা অর্ধেক খাইরায়, অর্ধেক ছানিয়া ফালাইরায়, আর কইরায় অটার নামউ বড়াই। না, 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 ইটা বড়াইর বিষয় নায়, বড়াইর বিষয় নায়।" নবীজি অখান দেখরা আর জরজরিয়া চকুর পানি ছাড়িরা। এখন ইতা আইছে নি আমরার দেশো? মাতউক্কা, আইছে নি? না কুনুখানো গিয়া দেখা লাগবো? না, কমিউনিটি সেন্টারো বিয়ার অনুষ্ঠানো গেলে দেখবায়, জোয়ান অকল বইছইন, মাশাআল্লাহ। আর হি বেটায় আনিয়া দিতেও উল্টাইছে, উল্টাইয়া অর্ধেক খাইয়া অর্ধেক, ইয়ার ওজন দি ফুসিয়া খাওয়াত লাগি যায়, কইবে কেউ না আর কুনুদিন খাইছে না। এখন ফুসিয়া খাওয়া, চাটিয়া খাওয়া, ইগু আইব অইয়া দাঁড়াই যার, ঠিক না বেঠিক? যেলাখান এখন যুদি কুনু পরিবারর মানুষ তার মেয়ে লোকরে পর্দায় পুরাপুরি ভাবে রাখাত লাগি যায়, তা অইলে বাকিআলায় খানি চোখে চাওয়া ধরইন, বুলে, "তে ইগু রইছে আবো হুন্না মডেল।" মাতো না, মাতো না। কইন নি না কইন না? তারার দৃষ্টিতে এখন আর হি যুগ রইছে না, এখন সমান তালে চলা লাগবো। জুরে কও না, নাউজুবিল্লাহ। আসলে শরীয়ত যেটা, ইটা শরীয়তউ। যে আল্লায় শরীয়ত দিয়া দিছইন আমরারে, ইটা কিয়ামত পর্যন্ত প্রযোজ্য অইবার উপযুক্ত করিয়া দিছইন, ঠিক না বেঠিক? কিন্তু আমরা নষ্ট অইগেছি। আমরা কিতা অইগেছি? নষ্ট অইগেছি। শরীয়ত কিতা নায়? নষ্ট নায়। শরীয়ত কিতা নায়? নষ্ট নায়। নষ্ট অইছে কে? আমরা। নষ্ট অইছে কে? আমরা। আমরার মিজাজর মধ্যে পরিবর্তন আইছে। ঠিক কইয়ার না বেঠিক কইয়ার? এর কারণে অউ যেন তুমার এক ভদ্রলোক আছিল, এক ভদ্রলোক আছিল, বেটা ইগু অশিক্ষিত। বেটা ইগু কিতা? খেয়াল করিয়া হুনরা নি আপনাইন্তে? বেটা ইগু কিতা? অশিক্ষিত, দস্তখত জানে না, কিন্তু কুটি কুটি টেকার মালিক। ইলাখান আছইন নি না নাই? আছইন নি না নাই? অশিক্ষিত বেটা, কিন্তু তার ফার্মো ডক্টরেট ডিগ্রিওয়ালা অকলে চাকরি কররা। ইলা আছইন নি না নাই? ই আল্লার বন্দা, কুটি কুটি টেকার মালিক। আচ্ছা কউক্কা চাইন, টেকা থাকলে শরীলো কিছু গরমি থাকে নি? মাতইন না বুধ ভাই। টেকা থাকলে শরীলো গরমি থাকে নি? অউ যেন বাদশা বইছে তার দাড়িত, আর তার আত্তি ফুতাইয়া থইছে তুমার উঠানো, আর আত্তির বায় চার অনো দাড়িত বইয়া, আর দেখে এক গাতর থাকি ব্যাঙ এগু বারয়, আর বারইয়াউ আত্তির নাকর ডগাত লাত মারে, আর লাত মারিয়া হিরিবার গাতো যায় গিয়া। কত সময় বাদে হিরিবার গাতো থাকি বারয়, বারইয়াউ মারে লাত, লাত মারিয়া হিরিবার গাতো যায় গিয়া। অলা কয়েকবার দেখার বাদে কইল, "রে, আমার আত্তির পাওর তলে ইলা যুদি 100টা ব্যাঙ পড়ে, কুনবায় জান যাইবো আত্তিয়ে বুধু পাইতো না। কিন্তু ইগিয়ে অত বড় জানোয়ার আত্তি, অগুরে আইয়া খালি লাত মারে, আবার গাতো যায়। ইটা কিতা ব্যাপার?" একটা প্রধানমন্ত্রী আইতরা, অবায় ডাক দিছে, "মন্ত্রীজি, ইধর আ যাও।" কইতো মন্ত্রী সামনে আইয়া কইছে, "স্যার, হুকুম করউক্কা।" তে হুকুম আর কুন্তা নায়, আমার আত্তির নাকর ডগাত ই ব্যাঙ ইগিয়ে গাতো থাকি বারইয়া লাত মারে কেনে, তথ্য উদ্ঘাটন করিয়া অনতিবিলম্বে তুমি ফাইল দাখিল করো। মন্ত্রীয়ে কয়, "রে, কুনটায় ফাইল লাগা? কুনু বই পুস্তকর দাইরে চাইছে তো পাইছে না, ব্যাঙে কিতা লাগি লাত মারে?" কিন্তু যারে যে চেয়ারো বওয়াইলায়, আল্লায় কিছু আকল দেয় নি না দেয় না? মাতো না, চুরে চুরি করতে তো কিছু আকল লাগে না নি? আর না তো খালি ইয়াহুম সুপ খাইলো নে। কিছু আকল লাগে। ই বেটা তো প্রধানমন্ত্রী, আল্লায় কিছু আকল দিলাইছে। আখতা কইল, "রে, ব্যাঙে গাতো থাকি বারইয়া লাত মারে, হিরিবার গাতো যায়, হিরিবার বারইয়া লাত মারে, হিরিবার গাতো যায়। না, গাত অগু টেস্ট করিয়া দেখতাম, অনো টেম্পারেচার বাড়াইবার কুন্তা আছে।" গাত চেক করিয়া দেখে গাতর মুড়ো লাল পয়সা। কয়, "বুঝিলাইছি, পয়সার উপরে বয় আর পয়সার গরমিয়ে আত্তিরে লাত মারে।" সুবহানাল্লাহ কও না। টেকার গরমিয়ে মানুষর মাঝে গরমি আয় না নি? গিয়াও কইছে, "মাননীয় বাদশা জাহাপনা, তথ্য উদ্ঘাটন করিলাইছি।" বাদশায় কইল, "কিতা?" বুলে, "তিগে টেকার গরমে ইতা করে।" কিতার গরমে? মাতো না, কিতার গরমে? টেকা থাকলে শরীলর গরমি একটা থাকে না নি? ইয়া আল্লাহ। আর গরমর মৌসুম যুদি অয়, তে গরম লাগে না ঠান্ডা লাগে? মাতো না, মাতো না, গরমর মৌসুম অইলে গরম লাগে না ঠান্ডা লাগে? গরম লাগে। হেউ যেন অশিক্ষিত বেটা, একটা অইলো টেকার গরমি, আর আরোকটা অইলো গরমর মৌসুমর গরমি। তার কোম্পানির ম্যানেজাররে কইছে, "ম্যানেজার সাব, আমি কয়েকদিন দেশর বাড়িত যাইয়ার গিবা, গাছর তলে অইলে পুকুর পাড়ো অতাত কিছু ঘুরাঘুরি করমু, ই গরম আমি আর জারতাম পারিয়ার না।" কারণ একটা অইলো টেকার গরম, আর একটা অইলো মৌসুমর গরম। ম্যানেজারে কইছে, "স্যার, যাউক্কা গিয়া, 2-4 দিন, সপ্তাহ দিন রইয়া আইয়ুন জানি, একটু আরাম অইবো। বাড়িত গেলে গাছপালা আছে, টাউনো তো গাছপালা নাই, বিল্ডিং আর বিল্ডিং, গরম আর গরম।" গেছে খালি মালিক বাড়িত যাওয়ার বাদর দিনও কোম্পানিত গন্ডগোল বাধি গেছে। ম্যানেজারে টেলিগ্রাফ পাঠাইছে, "স্যার, কালকের ভিতরে আপনে আইয়া পৌঁছউক্কা, আর নায় মারাত্মক বিপর্যয় ঘটিছে।" টেকার মায়া হকলর থাকে নি না থাকে না? মাতো না? লগে লগে ম্যানেজারে কইছে, "আমার স্যার, আইবার সময় আপনে রেলে তো আইবা, বিকল্প কুনু ব্যবস্থা নাই, রেলেউ আইবা, তবে রেলর মাঝে AC system room আছে, কম্পার্টমেন্ট আছে, অতা একটা রিজার্ভ করিয়া আইন জানি আপনার আরাম অইবো।" মালিকে কইলো, "জি, জি, ইটা ভালা একটা পরামর্শ দিছো। আইয়াউ তুমার রেল স্টেশনো এসি রুম একটা রিজার্ভেশন করছে, আর করিয়া ইয়া রুমো হামাইয়া গাড়ি থাকিয়া গাড়ি ছাড়ি দিছে।" এখন এসি রুমো হামানির বাদে তো বটমো টিপা মারা লাগে না নি? এইচ আছে হট আর সি আছে কোল্ড। এইচো মারলে কোল্ড, ঠান্ডা বারয়, আর এইচো মারলে হট মানে কিতা বারয়? গরম বারয়, আর সিত মারলে কোল্ড মানে ঠান্ডা বারয়। এখন হে তো শিক্ষা দীক্ষা কুন্তা নাই, H R C কুন্তা জানে না। আইয়াউ হামাইয়া মারছে এইচো টিপা। এখন হট মানে গরম বারয়। একটা অইলো টেকার গরম, একটা অইলো মৌসুমর গরম, আর একটা অইলো এসির গরম। এখন তিন গরমে কিজাত গুলগুলা অদ্ভুত অইতে লাগা। কম্পার্টমেন্টর এক বেটায় চেঙ্গো বেঙ্গো দেখিয়া কইলো, "রে, মানুষটায় কিতা করলো?" কইলো, "ওবা স্যার, আপনে কিতা করছইন, মনো কয় ভুলবশত মারতা আছলা, শীত মারি দিছইন এই চো, এর কারণে গরম বারর বাতাস, চিফা বায় আমি গরম বোধ পাইয়ার কিছু।" এ কয়, এখন যদি কয়, "ও, আমি মারতাম আছলাম, শীত মারি দিছি এই চো, তে তুই বুঝিলিবো আমি অশিক্ষিত।" কয়, "আমি আমার রিজার্ভ করি আইছি, আমার যেগুত মনে কয় মারমু, তুমার নাক গলাইবার কি অধিকার?" ইগে কয় রে, জাহিলর লাগি মাথার থাকি সালাম করি হরি যাওয়া বালা। إذا خاطبهم الجاهلون قالوا السلام عليكم। কইল, "আর তুই তোর মর।" ইবায় ম্যানেজার গাড়ি লইয়া স্টেশনো হাজির। যেমনে খালি রেলগাড়ি থামাইছে, মালিক বার অইছইন গিয়া গাড়িত উঠতা। ওই সময় ম্যানেজার কয়, "স্যার, আপনার অবস্থা দেখি বড় বেগতিক। আপনারে কইলাম AC room reserve করি আইতা, আপনে আইছইন না নি?" বুলে, "তে জি অয়, জি অয়, আইছি তো এসি রুম।" বুলে, "তে আপনে দেখি একেবারে গুলগুল অই গেছে, কিতা বিষয়?" বুলে, "তে না বেটা, এসি রুম ঠিক আছে, কিন্তু এসি নষ্ট।" কউক্কা চাইন, হে নষ্ট না এসি নষ্ট? মাতো না? হে নষ্ট না এসি নষ্ট? আল্লাহ, আমরা হে নষ্ট অই গেছি। আল্লাহ, আমরারে হেদায়ত করো, হেফাজত করো, কও আমিন। দোস্ত অকল আর বুজুর্গ অকল, যাক, মাত যার গি আমার অন্য দিকে। আমি আয়াতর টুকরা পড়ছিলাম, إن الصلاة تنهى عن الفحشاء والمنكر। অউ আয়াত নানি? ইয়াদ আছে নি আপনাইন তো? জি, ইয়াদ আছে নি? দোস্ত অকল আর বুজুর্গ অকল, এই নামাজ এমন এক ইবাদত, যে ইবাদতে মানুষরে বেহায়াইত থাকি, নাফরমানিত থাকি বিরত রাখিলায়। কউক্কা সুবহানাল্লাহ। ইসলামর বুনিয়াদ অইলো পাঁচটা। 1 নম্বর অইলো شهادة أن لا إله إلا الله وأن محمدا عبده ورسوله। আর 2 নম্বর অইলো وإقام الصلاة, নামাজ প্রতিষ্ঠিত করো। নামাজ আল্লায় আমাদের উপরে কিতা করিয়া দিছইন? ফরজ। কিতা করিয়া দিছইন? মাতো না, কিতা করিয়া দিছইন? ফরজ। রোজা কিতা করিয়া দিছইন? ফরজ। হজ কিতা করিয়া দিছইন? যাকাত কিতা করিয়া দিছইন? ফরজ। কিন্তু রে ভাই, যাকাতর ফরজিয়ত, হজর ফরজিয়ত, রোজার ফরজিয়ত আর নমাজর ফরজিয়ত এক সমান নায়। কিলা সমান নায়? রোজার ফরজিয়তর ঘোষণা আমার আল্লায় জিবরিলে আমিনর মাধ্যমে তার হাবিবর খেদমতো দুনিয়াত জমিনো জানাই দিছে, বুলে, "তে যাও জিবরিল, আমার বন্ধুরে জানাই দেও গিয়া আমি আল্লায় রোজা ফরজ করি দিলাম।" যাকাতর বেলায়, "যাও জিবরিল, আমার বন্ধুরে জানাই দেও আমি যাকাত ফরজ করিয়া দিলাম। যাও জিবরিল, আমার বন্ধুরে জানাই দেও আমি হজ ফরজ করি দিলাম।" কিন্তু নমাজর বেলায় ব্যতিক্রম, আমার আল্লায় জিবরিলে আমিনরে দিয়া জমিনো তার হাবিবর খেদমতো মেসেজ পাঠায় না, বরঞ্চ তার হাবিবরে দাওয়াত দিয়া তার রাজ দরবারো নিয়া নিজে আল্লায় বুঝিয়া। কেনে? তে ইটার গুরুত্ব বেশ। ইটার কিতা? গুরুত্ব বেশ। ইটা অইলো ইবাদতর মাথা। কউক্কা সুবহানাল্লাহ। الصلاة رأس العبادة। ইবাদতর মাথা অইলো নমাজ। ইবাদতর মাথা অইলো কি? নমাজ। সুবহানাল্লাহ। অউ তো আমার আল্লায় তার বন্ধুরে নিছে, কিলা নিছে, অউ মাসর মাঝে নেওয়াইছে। কুন মাসো? অউ মাসো, রজব মাসো। سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير। কও আল্লাহু আকবার। উম্মে হানির ঘর থাকি হাতিমে কাবা, যেইনতাইন বায়তুল্লাহ শরীফ তশরিফ নিছইন, এইনতাইন হাতিমে কাবা চিন পাইতরা। আল্লার ঘরর এক সাইডে দিয়া সিনা বরাবর কতখান ওয়াল করা আছে, অখান অইলো হাতিমে কাবা। সুবহানাল্লাহ। এই হাতিমে কাবাত এক রিওয়ায়ত মোতাবিক তো অনউ হযরতে হাজেরা এবং ইসমাইল আলাইহিস সালামর কবর। কউক্কা সুবহানাল্লাহ। এই হাতিমে কাবাত, এই হাতিমে কাবা, সুবহানাল্লাহ। এর কারণে কুনু বন্দা যুদি হাতিমে কাবাত হামাইয়া একেবারে আল্লার ঘরর কান্দা লইয়া যুদি দুই রেখাত নমাজ পড়িলায়, সে যেমন আল্লার কালা ঘরর ভিতরে দুই রেখাত নমাজ পড়ছে। কেনে কুরাইশ অকলে পুনর্নির্মাণ করবার সময় তারার অভাবর কারণে কতখান তৈয়া করছলা। আর ইকনাইন এখন আর বাড়া রইছে। কেনে ইজমায়ে উম্মত অইগেছে, আল্লার ঘর যেলা আছে কিয়ামত পর্যন্ত অলা রইবো। কেউ বাড়াইতায় পারতা নায়, কেউ কমাইতায় পারতা নায়। আর না হয়তো এক বাদশা আইলে বাড়াইলো অনে, আর এক বাদশা আইলে কমাইলো অনে। কইলো, "আমার স্মৃতি রাখতাম", হিগিয়ে কইলো অনে, "আমার স্মৃতি রাখতাম", খালি ভাঙ্গা গড়া চললো অনে। ইজমায়ে উম্মত অইগেছে, আল্লার ঘর যেলা আছে কিয়ামত পর্যন্ত অলা রইতো। অতএব কিছু বাড়া আছিল। এখন যুদি কেউ হাতিমে কাবাত হামাইয়া আল্লার ঘরর একবারে কান্দা লইয়া দুই রেখাত নমাজ পড়িলায়, আল্লার কালা ঘরর ভিতরে নমাজ পড়িছে। সুবহানাল্লাহ। উম্মে হানির ঘর থাকি হাতিমে কাবাত, হাতিমে কাবাত থাকি আল্লার রসুলরে জমজম কুয়ার পারো, জমজম কুয়া, সুবহানাল্লাহ। যেইনতাইন 2007 পর্যন্ত গেছইন, এইনতাইন অবশ্য জমজম কুয়া কুন জাগাত দেখিলাইছইন, কিন্তু এখন গিয়া তো আর জমজম কুয়া দেখবার কুনু সুরত নাই, কুনু সুরত নাই। কারণ জমজম কুয়ার ইনো মাতাফরে বড় করতো করিয়া উফরেদি লইয়া গেছে গিয়া মাতাফরে বড় করিয়া, এখন ইনো জমজম কুয়ার কুনু চিহ্ন নাই। পয়লা পয়লা যেইন তাইন গেছইন, এইন তাইন নিচে লামছইন, দেখছইন গিয়া জমজমর কুয়া, সুবহানাল্লাহ। আল্লাহর রসুলে জমজমর কুয়ার পারো নিয়াও অপারেশন। অপারেশন আবার মাইনর অপারেশন নায়, general operation, heart surgery. এই হার্ট সার্জারি আবার দেশি ডাক্তার দি নায়, বিদেশি ডাক্তার দি। বিদেশি ডাক্তার বলতে লন্ডন আর আমেরিকার ডাক্তার নায়, আল্লাহর নূরর তৈরি ফিরিস্তা ডাক্তার। আল্লাহর নূরর তৈরি ফিরিস্তা ডাক্তার দি। ই অপারেশন করবার সময় হৃদপিণ্ড কিলা বার করলা, কিতার উপরে থইলা, কিতা মেডিসিন লাগাইলা, আমার আল্লায় তার হাবিবর জবান মুবারক দি অউতা বয়ান করাইয়া দিলা। সুবহানাল্লাহ। নবীজির হৃদপিণ্ডরে বার করিয়া সোনার পাত্রত থোয়া অইছে, জমজমর পানি দি ধোয়া অইছে, এর বাদে মেডিসিন কিতা লাগানি অইছে, সাইয়্যিদুল মুরসালিনে বয়ান ফরমাইন, "মুলিআ বিল ঈমানে ওয়াল হিকমা", ঈমান আর বিজ্ঞানর শক্তি দি পরিপূর্ণ করিয়া আমার আল্লায় আমার হৃদপিণ্ডরে ডাক্তার সাব অকলর মাধ্যমে জাগাত ফিট করাইয়া দিছে। সুবহানাল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। অউ তো অপারেশন শেষ, অপারেশন শেষ করিয়া অউ তো তুমার আল্লায় তার বন্ধুরে নিতো তার রাজদরবারো নমাজর মতো গুরুত্বপূর্ণ একটা ফরিজা নিজে আল্লায় বুঝাইয়া দেওয়ার জন্য। এই বায়তুল্লাহ থাকি সরাসরি, আল্লাহর আরশ অইলো উপরে, ইনো বায়তুল্লাহ থাকি সরাসরি আমার আল্লায় তার বন্ধুরে নিতো পারতো নি না না? মাতউক্কা, পারতো নি না না? ইনো বাইপাস রোডে বায়তুল মকদিস নেয় কেনে? সুবহানাল্লাহ। ইনো বায়তুল মকদিস নিয়া যাত্রা বিরতি করায় কেনে? বুলে তে বায়তুল মকদিস নিয়া যাত্রা বিরতি করাইয়া আমার আল্লায় তার বন্ধুর মান মর্যাদা আরো বৃদ্ধি করাইবার লাগি লইয়া গেছে। কেনে? বুলে তে অনো নিয়া যাত্রা বিরতি করাইমু, আর বাকি সারা নবী রসুল অকল অনো আইবা, আর আওয়ার বাদে সারা নবী রসুলর ইমাম বানাইয়া আমার বন্ধুরে আমার রাজ দরবারো আনতাম। কউক্কা সুবহানাল্লাহ। অউ তো লইয়া গেছে বাইপাসে তুমার বায়তুল মাকদিস। সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারাম ইলাল মাসজিদিল আকসা, ইলাল মাসজিদিল আকসা। বায়তুল মাকদিস যেমনে গিয়া অবস্থান করছইন, যাত্রা বিরতি, সব নবী রসুল অকল আইয়া একত্রিত অইগেছইন রহমতুল্লিল আলামিনর সাথে সাক্ষাৎ করার জন্যে। লক্ষাধিক নবী রসুলর মাঝে থাকি কারুরে আমার আল্লায় দাওয়াত দিয়া তার রাজ দরবারো নিছে না, একমাত্র সাইয়্যিদুল মুরসালিনরে। অতএব হকলে গিয়া দেখা করিলাই। কউক্কা সুবহানাল্লাহ। আইজ যুদি মক্কা শরীফর ইমাম সাব সুদাইসি সাব রেঙ্গা মাদ্রাসার মসজিদো জুম্মার নমাজ পড়াইবা, ইলাখান যুদি একটা ঘোষণা অয়, এলাকার সচেতন মুসলমান অকল যাইবানি না না? যাইবানি না না? সুবহানাল্লাহ। যারে না বানাইলে কুল কায়নাত আল্লায় বানাইতো না, তান যাত্রা বিরতি করছইন বায়তুল মকদিস, সব নবী রসুল অকল হাজির। ইয়া আল্লাহ, হাজির অইয়াও মুলাকাত অইছে, অওয়ার বাদে এখন কানাকানি লাগাইছইন। হায় রে হায়, দুই রেকাত নমাজ পড়বার যুদি আইজ সুযোগ মিলি যাইতো, ইতিহাস রচনা অইলো নে, সাইয়্যিদুল মুরসালিনর সাথে দুই রেকাত নমাজ পড়ছি। আমরা অত বড়াই করি না নি মাঝে মাঝে, যে রেঙ্গার সাবর লগে নমাজ পড়ছি, গহরপুরি সাবর লগে নমাজ পড়ছি, কড়িয়ার সাবর লগে নমাজ পড়ছি, রায়পুরি সাবর লগে নমাজ পড়ছি। ইতা মাঝে মাঝে গফ অইলে বড়াই করি না, করি না? অলাখান নবী রসুলে কইন, আইজ যুদি দুই রেকাত নমাজ পড়লিতাম, ইতিহাস রচনা অইলো নে, সাইয়্যিদুল মুরসালিনর সাথে দুই রেকাত নমাজ পড়ছি। জিবরিলে আমিনে মেসেজ পাঠাই দিছইন হেড অফিসো। সুবহান। মেসেজ পাঠানির লগে লগে আমার আল্লায় কয়, "ও জিবরিল, আমি অনুমতি দিলাইলাম, দুই রেকাত নমাজ তুমিতাইন পড়িলাও।" যেমনে অনুমতি মিলছে, এখন সব নবী রসুল রেডি। কইন, আইজ যুদি ইমামতির চান্স পাইলাই, ইমামুল আম্বিয়া বনি দিতাম। সুবহানাল্লাহ। আইজ যুদি ইমামতির চান্স পাইলাই, ইমামুল মুরসালিন বনি দিতাম। ইতা সুযোগ কে ছাড়ে? সব নবী রসুল রেডি। জিবরিলে কইন, "আল্লাহ, আমি তো মাইল্লা সমস্যাত পড়ি গেছি। না, কারে ইমামতি দিতাম, সারা রেডি।" কউক্কা সুবহানাল্লাহ। আমার আল্লায় কয়, "জিবরিল, চিন্তা করিও না, আমি বেহেশত থাকি কুদরতি মেশিন একটা পাঠাইয়ার।" কউক্কা সুবহানাল্লাহ। আর অউ মেশিন অগু নবী রসুলর কলবর উপরে ফিট করবায়, আর যার কলবো দেখবায় ইমান আর বিজ্ঞানর শক্তি বেশ, তানরে ইমামতি দিবায়। জিবরিলে কইন, "আল্লাহ, তুমার কি শুকরিয়া আদায় করমু, আমারে যেন তুমি ই মর্যাদা দিছো, কুন নবীর ভিতরে কতখান মাল আছে, আইজ টেস্ট করিলিতাম।" কউক্কা সুবহানাল্লাহ। দেখছইন না নি, ডাক্তার সাব অকলে কানো লাগাইন, অনো লাগাইন, অনো লাগাইন, অনো লাগাইন, কইন দম ভরিয়া ফালাও, দম আস্তে ফালাও, কুন পারছো গন্ডগোল ধরিলিতাম। কইন না, কইন না? অলাখান জিবরিলে কইন, "কুন নবীটার কতখান আছে, আইজ যে দেখবার একটা সুযোগ দিলাইছো, আল্লাহ, তুমার কি শুকরিয়া আদায় করমু।" আল্লায় কুদরতি মেশিন পাঠাইছে যে একটা কলবর উপরে তুমি ফিট করবায়। সর্বপ্রথম আদম আলাইহিস সালামর কলবর উপরে জিবরিলে আমিনে কুদরতি মেশিন ফিট করছইন, রেজাল্ট আইছে ইমান আর বিজ্ঞানে ভরা। নবী রসুলর ইমানো কুনু দুর্বলতা, কুনু দুর্বলতা, কুনু দুর্বলতা নাই। যেমনে তুমার খালি রেজাল্ট আইছে ইমান আর বিজ্ঞানে ভরা, জিবরিলে কইন, "ও আল্লাহ, কিতা করতাম, আদম আলাইহিস সালামরে দিলাইতাম নি ইমামতি, কারণ পুরা লোড দেখিয়ার তো, এক জরাও কম নাই।" আমার আল্লায় কয়, "রে বা, পরীক্ষার রেজাল্ট একজনর পরীক্ষা লইয়াও দেইন না, সবর পরীক্ষা লওয়ার বাদে রেজাল্ট আউট করবা, এখন ফালিত।" সুবহানাল্লাহ। এখন একজন একজন করিয়া ফিট করইন, ইমান আর বিজ্ঞানে ভরা, তইন ফালিত, মুসা আলাইহিস সালাম ফালিত তইন, ঈসা আলাইহিস সালাম ফালিত তইন, ইব্রাহিম আলাইহিস সালাম ফালিত তইন, তুমার ঈসা, যত নবী রসুল সারা খালি ফালিত তইন। সর্বশেষ সিরিয়াল আইছে আপনার নবী, আমার নবী, বিশ্ব নবী, করুণার ছবি মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর যেমনে কলবর উপরে লাগাইছইন কুদরতি মেশিন, রেজাল্ট আইছে সারা নবী রসুলে মিলাইয়া যতখান এর চেয়ে বেশ। আমার আল্লায় কয়, "জিবরিল, এবলা ইমামতিত কারে দিতায়, কুনু ইখতিলাফ রইছে নি?" বলতে, "আল্লাহ, রাখলায় নি।" সুবহানাল্লাহ। অউ তো আমরার নবী বনিগেলা ইমামুল আম্বিয়া, আমরার নবী বনিগেলা ইমামুল মুরসালিন, আমরার নবী বনিগেলা ইমামুল আম্বিয়া, আমরার নবী বনিগেলা ইমামুল মুরসালিন। ও ভাই, আমরার নবী শুধু ইমামুল আম্বিয়ার ইমামুল মুরসালিন নায়, আমরার নবী সব নবী রসুলর শিক্ষক। এখন কইবা, কুন স্কুলো পড়াইলা, কুন মাদ্রাসাত পড়াইলা, এন তানরে, তাইন শিক্ষক বনিগেলা। হায় হায়, কও আল্লাহু আকবার। আরো জোরে কও আল্লাহু আকবার। যখন আদম আলাইহিস সালাম থাকিয়া সমস্ত রুহরে আমার আল্লায় বাহির করাইছিল, আদম আলাইহিস সালামর কমরর ডাইন সাইডে আমার আল্লায় তার শায়ানে শান মোতাবিক কুদরতি হাত মারছে, ডানপন্থী সারা রুহ বার অইয়া আইছে। বাম সাইডে আমার আল্লায় তার শায়ানে শান মোতাবিক কুদরতি বাম হাত মারছে, বামপন্থী সারা রুহ বার অইয়া আইছে। এই রুহগুলা কিলা বইছে, মুখামুখি অইয়া বইছে, পিটাপিটি অইয়া বইছে, এলোমেলো অইয়া বইছে। আর অউ সময় আমার আল্লায় কইছে, "আলাস্তু বিরাব্বিকুম, আলাস্তু বিরাব্বিকুম, আমি কি তোমাদের রব?" সব নীরব নিস্তব্ধ, ইয়েস কইতা না নট কইতা, হা কইতা না না কইতা, কেউ তো কুন্তা জানইন না, সব নীরব। অউ সময় সর্বপ্রথম যিনি বলেছেন, "হ্যাঁ, আপনি আমাদের রব", উনি হচ্ছেন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ আমরার নবীর "হ্যাঁ, আপনি আমাদের রব" অখান হুনিয়া দুই নম্বরে কইছইন সারা নবী রসুল অকলে, "হ্যাঁ, আপনি আমাদের রব।" তিন নম্বরে কইছইন সমস্ত ওলামায়ে কেরাম, নাইবে নবী, ওয়ারাসাতুল আম্বিয়া অকলর রুহ অকলে, "হ্যাঁ, আপনি আমাদের রব।" চাইর নম্বরে কইছইন সমস্ত মুসলমান অকলে, "হ্যাঁ, আপনি আমাদের রব।" আর পাঁচ নম্বরে কইছইন সারা বেঈমান কাফির অকলে, "হ্যাঁ, আপনি আমাদের রব।" এই যেন "হ্যাঁ, আপনি আমাদের রব", ইখান বাকি নবী রসুল অকল সারায় কইছইন আমরার নবীর হুনিয়া। কউক্কা সুবহানাল্লাহ। আরো জোরে কউক্কা সুবহানাল্লাহ। নমাজ শেষ, দুই রেকাত। এখন লাগছে কানাকানি, হায় হায়, আইজ যুদি একটা আলোচনার সুযোগ মিলি যাইতো, তে প্রধান অতিথির লগে নিজেও দুই কথা কইলাম অনে। কউক্কা সুবহানাল্লাহ। দেখছইন না নি, মাননীয় প্রধানমন্ত্রী যুদি কুনু জাগাত সফরো যাইন, স্টেজো উঠবার লাগি লাখ লাখ টেকা বেটাইন্তে খরচ করতেও করে দি পড়ইন না। কইন একটা ফটো যুদি তুলিয়া রাখি দিতাম পারি, তে কুনু সময় বেজুত পড়লে হখান বার করিয়া দেখাইমু, হকল চাচা বাইত অইযিবা। ঠিক না বেঠিক? মাতো না, মাতো না। অলাখান নবী রসুল অকলে কইন, যুদি বক্তব্যর সুযোগ অইতো তে এই উসলতে প্রধান অতিথির বক্তব্য শুনিলাইলাম অনে। হে, যারে আমার আল্লায় নিজে দাওয়াত দিয়া তার রাজ দরবারো নিরা। সুবহানাল্লাহ। হে, ও ভাই, আমরার নবীরে আল্লায় নিছইন নিজে, আর মুসা আলাইহিস সালাম কুহে তুরো, মাতো না, গেছইন। মুসা আলাইহিস সালাম কুহে তুরো গেছইন, আল্লার লগে গফসফ করবার লাগি মুসা আলাইহিস সালাম গেছইন, আর আমরার নবীরে নিছইন। আচ্ছা, কউক্কা চাইন, যাওয়ার দাম বেশ না নেওয়ার দাম বেশ? মাতইন না? যাওয়ার দাম বেশ না নেওয়ার দাম বেশ? নাতিনরে বিয়া দিছইন, আর বিয়া দেওয়ার বাদে, বিয়ার বাদে হীরা কইন না নি বা? হে, বুলে, "তে হীরাত আইতা নাতিন জামাই।" কইলা বুলে, "তে দুই দিন বাদে তো হীরার।" তে কয়, "না, ইলা আর যাইতাম না, এখন তালিবস্য ফাটানি লাগবো।" অউ ফাটানি লাগে, এর বাদে আয়, ঠিক না বেঠিক? কয়, "এখন আমার দাম বাড়ি গেছে।" সুবহানাল্লাহ। তা অইলে যাওয়ার থাকি নেওয়ার দাম বেশ। আমরার নবীরে আল্লায় নিছইন, আর ঈসা আলাইহিস সালাম গেছইন। অতএব আমরার নবীর সামনে কুনু নবীর তুলনা হইতে পারে না। তিলকার রুসুলু ফাদ্দালনা বা'দাহুম আলা বা'দ, মিনহুম মান কাল্লামাল্লাহু ওয়া রাফাআ বা'দাহুম দারাজাত। একবার কউন আল্লাহু আকবার। যেমনে জিবরিলে মেসেজ পাঠাইছইন, নবী রসুলে কইতরা তাইন তাইন কিছু বয়ান অইতো, আমার আল্লায় কয়, "আমি অনুমতি দিলাইলাম।" সুবহানাল্লাহ কইতায় না? আমি কিতা করলাম? অনুমতি দিলাইলাম। জিবরিলে কইন, "ও আল্লাহ, অনুমতি তো দিলা, ইটা পরিচালনা করতো কে?" সভাপতি কে, স্পিকার কে? আমার আল্লায় কয়, "জিবরিল, তুমারে স্পিকার বানাইয়া দিলাম।" সুবহানাল্লাহ। এখন জিবরিলে আমিন স্পিকার অইয়া নাম ঘোষণা করছইন। এ পর্যায়ে আপনাদের সামনে গুরুত্বপূর্ণ বক্তব্য পেশ করবেন হযরতে আদম আলা নবীনা ওয়া আলাইহিস সালাম। আদম আলাইহিস সালাম ডায়াসর সামনে আইছইন, আইয়াউ আল্লাহর প্রশংসা করিয়া কইন, "আদমু সফিউল্লাহ, আদমু সফিউল্লাহ।" এ পর্যায়ে আপনাদের সামনে গুরুত্বপূর্ণ নসিহত পেশ করবেন হযরতে ইব্রাহিম আলাইহিস সালাম। ইব্রাহিম আলাইহিস সালাম ডায়াসর সামনে আইয়া আল্লাহর প্রশংসা করিয়া কইন, "ইব্রাহিমু খলিলুল্লাহ।" এ পর্যায়ে আপনাদের সামনে গুরুত্বপূর্ণ নসিহত পেশ করবেন হযরতে মুসা আলাইহিস সালাম। মুসা আলাইহিস সালাম ডায়াসর সামনে আইয়া আল্লাহর তারিফ করিয়া কইন, "মুসা কলিমুল্লাহ।" অলাখান একজন একজন করি সারায় বয়ান দিরা, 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 দিরা। সর্বশেষ সিরিয়াল আইছে প্রধান অতিথি, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমিনা, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর সব নীরব নিস্তব্ধ। প্রধান অতিথিয়ে কিতা বয়ান দেয়? আল্লাহর রসুল ডায়াসর সামনে আইয়াউ আল্লাহর তারিফ করিয়া কইন, "আনা রাহমাতুল লিল আলামিন, আনা শাফিউল মুজনিবিন।" আমি জগৎবাসীর জন্য রহমত, আমি গুনাহগারদের সুপারিশ করনেওয়ালা। আনা শফিউল মুজনিবিন, আমি গুনাহগার অকলর সুপারিশ করনেওয়ালা। সব নবী রসুলে কইন, "দুয়াই আল্লাহ, আমরা তো হকলে দারদারির কথা খালি কইলাম, তাইন তো তান বাজুত নায়, তাইন তো গুনাহগার উম্মতর সুপারিশ করনেওয়ালা।" সুবহানাল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। আনা শফিউল মুজনিবিন, আনা রাহমাতুল লিল আলামিন। হায় রে হায়, কাইল ময়দানে মাহশরো যখন বিচার আরম্ভ অইবো, আল্লাহ রাব্বুল আলামিন তার শায়ানে শান মোতাবিক কুরসিত আসীন অইবা, আর অউ সময় আমার নবী আইয়া আল্লাহর আরশর নিচে, হ্যাঁ, সজিদাত পড়ি দিবা, আর সজিদাত পড়িয়া এমন শব্দ দি আমার আল্লাহর তারিফ করবা, বুখারী শরীফর ভাষায় নবীজিয়ে ফরমাইন, আমি দুনিয়াত থাকতে ই শব্দ কইতাম পারতাম নায়। অউ সময় আমার আল্লায় আমার দিলো ঢালিয়া দিবা, আর অউ শব্দ দি আমি আমার আল্লাহর তারিফ করমু, আর আমার আল্লাহর রহমতে জোশ মারবো, আর আমার আল্লাহর পক্ষ থাকি কইবো, "ইরফা রাসাক, ওয়াসাল তুতা, ওয়াশফা তুশাফা।" ও আল্লাহু আকবার। হে আমার হাবিব, আপনার মাথা মুবারক তুলউক্কা, আপনে আইজ যেতা কইবা হুনিলাইমু, যার সুপারিশ করবা কবুল করিলিমু। অউ সময় নবীজিয়ে মাথা মুবারক তুলবা, আর তুলিয়া বাম হাত দি তান দাড়ি মুবারক ধরবা, আর ডাইনর আত আল্লাহর রহমতর দিকে বাড়াই দিবা। ডাইনর হাত বাড়াইয়া কইবা, "হে আল্লাহ, হে পরওয়ারদিগারে আলম, দুনিয়াত থাকতে আমার ফাতেমার জন্য কান্দিছি না, দুনিয়াত থাকতে আমার আয়েশার জন্য কান্দিছি না, দুনিয়াত থাকতে আমার খাদিজার জন্য কান্দিছি না, আমার উম্মতের জন্য কান্দিছি। তুমি মাবুদে ওয়াদা দিছো, ময়দানে মাহশরো আমারে শর্মিন্দা করতায় না, আমারে বেজার করতায় না। আমি নু দেখিয়ার আমার উম্মতরে ফিরিস্তা অকলে দুজখো লইয়া যাইতরা গিয়া, এতে আমার বেজারি অর। ও আল্লাহ, আমি সুপারিশ করিয়ার আমার গুনাহগার উম্মতরে মাফ করি দি আপনে।" আমার আল্লায় ফিরিস্তারে ডাক দি কইবা, "ফিরিস্তার দল, থামো, থামো, ই নাফরমান আমার বন্দার লাগি আমার হাবিবে সুপারিশ করিলিছইন, আমি ওয়াদা দিলাইছি, অতএব আমার হাবিবর সুপারিশরে কবুল করিয়া ই বন্দারে মাফ করি দি আমি বেহেশতর ঘোষণা।" আনা শফিউল মুজনিবিন, আনা রাহমাতুল লিল আলামিন, আনা শফিউল মুজনিবিন, আনা রাহমাতুল লিল আলামিন। হায় হায়, বিচার যখন শেষ অইযিবো, বেহেশতি অকল বেহেশতো, দুজখি অকল দুজখো, সব নবী রসুলদের জন্য নির্ধারিত এক একটা আসন আছে। অউ যেন সভাপতি সাব বইছইন, অতিথি অকল বইছইন, ঠিক তেমনি ভাবে সব নবী রসুলের জন্য নির্ধারিত আসন আছে, চেয়ার আছে। আমাদের নবীর জন্য নির্ধারিত আসন যেখান, ইখানর নাম অইলো মকামে মাহমুদ। ইখানর নাম কিতা? মকামে মাহমুদ। এর কারণে ও ভাই, যুদি আমরা আজানর দোয়া পড়ি, আজানর দোয়া কিতা করি? মাতো না, আজানর দোয়া কিতা করি? পড়ি, করি নায়, পড়ি। আজানর দোয়া পড়ি, আজানর দোয়া পড়ি, আজানর দোয়া পড়ি, আজানর দোয়া পড়ি। সুবহানাল্লাহ। আজানর দোয়া আমরা কিতা করতাম? পড়িতাম। আজানর দোয়া পড়িতাম। اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته إنك لا تخلف الميعاد। ই দোয়া যুদি উম্মতে পড়ে, তে নবীজি ফরমাইন, "وجبت له شفاعتي।" কিয়ামতর দিন আমি নবীর উপরে ওয়াজিব এর সুপারিশ করা। সুবহানাল্লাহ। এর কারণে আইজ থাকি আজান হুনার বাদে এই দোয়া পড়িতাম, চেষ্টা করমু কয়জনে? কয়জনে চেষ্টা করমু? ইনশাআল্লাহ চেষ্টা করমু তো? লামাউকাত, লামাউকাত। যদি অউ মহফিল থাকিয়া দুই চাইর জনেও মাত্র আমল করিলায়, তা অইলে এই ধরমপুর উত্তরপাড়া জামে মসজিদর উদ্যোগে আয়োজিত আজকের ওয়াজ মহফিল ইনশাআল্লাহ সার্থক। ইনশাআল্লাহ সার্থক, ইনশাআল্লাহ সার্থক। আমল করমু তো, আমল করমু তো? আজানর পরে দোয়াটা পড়িতাম। দোয়াটা কিতা করতাম? পড়িতাম। اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته إنك لا تخلف الميعاد। একটা টেকাও খরচ লাগতো নায়, একেবারে 5 মিনিট সময়ও যাইতো নায়। আর বোনাস হিসাবে কাইল ময়দানে মাহশরো নবীজির সুপারিশ আমাদের জন্য জরুরি অইয়া দাঁড়াই যিবো। সুবহানাল্লাহ। এই আমলটা আমরা হামেশা চালাইয়া যাইতাম, চেষ্টা করমু তো ইনশাআল্লাহ। আল্লাহর রসুল তান মকামে মাহমুদর সামনে দাঁড়ানো, আর বাকি সব নবী রসুল যার যারির চেয়ারর সামনে দাঁড়ানো। আমার আল্লায় ঘোষণা দিবো, আমার নবী রসুলের দল, এখন হিসাব নিকাশ শেষ, আপনারা নিজ নিজ আসনে আসীন অই যাউক্কা। সব নবী রসুল যার যারির চেয়ারো বই যিবা, আর আমরার নবী মকামে মাহমুদর সামনে দাঁড়াইয়া থাকি যাইবা। আমরার নবী বইতা নায়, আমরার নবী কিতা করতা নায়? বইতা নায়। আমার আল্লায় জিকাইবো, হে আমার হাবিব, আপনে কেনে বইন না? আপনে কেনে বইন না? সব নবী রসুল বই গেলা, আপনে কেনে বইন না? আমরার নবী অউ সময় কইবা, হে পরওয়ারদিগারে আলম, এখন পর্যন্ত আমার কিছু গুনাহগার উম্মত দুজখো রইছইন, ইতারে দুজখো থইয়া আমি আসনো আসীন অইতাম নায়। যত সময় পর্যন্ত আমার উম্মতরে আপনে দুজখ থাকি রেহাই দিছো না, অত সময় পর্যন্ত আমি আমার আসনো আসীন অইতাম নায়। أنا شفيع المذنبين، أنا شفيع المذنبين، أنا شفيع المذنبين। আমি গুনাহগার অকলর সুপারিশ করনেওয়ালা। দোস্ত অকল আর বুজুর্গ অকল, এই তো তুমার যেমনে বয়ান শেষ, অউ শফিউল মুজনিবিন, যেমনে আমার আল্লায় কইবা, "তুমি কেনে বও না?" বুলে, "তে আমার উম্মত রইছইন গুনাহগার এখনো দুজখো।" আমার আল্লায় কইবা, "তুমি হুনলায় কিলা? বুঝ পাইলায় কিলা?" সুবহানাল্লাহ কও। তুমি বুঝ পাইলায় কিলা? আমরার নবীয়ে কইবা, "আমি আমার উম্মতর কান্দনর আওয়াজ হুনিয়ার।" কান্দন এমন এক জিনিস, এর কারণে বুজুর্গানে দ্বীন অকলর কান্দা লইলে, মুরিদ অইলে, ইতায় কান্দন হিকায়। কিতা হিকায়? মাতো না, কিতা হিকায়? কান্দন হিকায়। কারণ কান্দন এমন এক নিয়ামত, ইটাত আর কুন্তা লাগে না, অউ এক কান্দনে হকলতার সমাধান অই যায়। জন্ম নেওয়ার বাদে 1 বছর পর্যন্ত গেছে, একজনে আব্বাও কইতাম পারছি না, আম্মাও কইতাম পারছি না। ঠিক না বেঠিক? মাতো না, পেটো লাগছে, কিতা করছি? মাতইন না বুধ ভাই? পেটো লাগছে, কিতা করছি? কিতা করছি? কান্দিছি। কান্দনর কারণে মায় মুখর মধ্যে পিস্তান দিয়া দুধ পান করাইছইন নি? মাতউক্কা, করাইছইন নি? তা অইলে দেখা যায় কান্দিলে পেটর ভুক নিবারণর ব্যবস্থা অইছে। ইয়া আল্লাহ, বাইচ্চায় মাঘ মাইয়া শীতর রাইত বিছনাত তুমার পেশাব করিয়া ভিজাইলিছে, ঠান্ডা লাগের, কইতো পারে না, "আম্মু, আমি বিছনাত পেশাব করিয়া এখন ঠান্ডা লাগের, অখানতা পাল্টাইয়া দেও।" ইখান কইবার ভাষা তাটাইন নাই। করছে কিতা? মাতিয়া না, কিতা করছে? কান্দিছে। ই কান্দনর কারণে মায় বিছনা পাল্টাইয়া দিছইন নি? ইয়া আল্লাহ, বাইচ্চায় ময়লা ত্যাগ করিয়া বিছনা ভরাইলিছে, এমত অবস্থায় কইতো পারের না, "ও আম্মু, আমি বিছনা ভরাইলিছি, অখানতা পাল্টাইয়া দেও।" হে কান্দিছে। কিতা করছে? কান্দিছে। মায় বিছনা পাল্টাইয়া দিছইন, ঠিক না বেঠিক? মায় ঘুম লাগাইয়া থইয়া গেছইন, ফিফড়া আইছইন, ফিফড়ায় আইয়া তারে কামড়াইতরা, এমত অবস্থায় কইতো পারে না, "আম্মু, আমারে পিপিলিকায় বেড়িলিছইন, কামড়াইতরা কষ্টর, অগুইনতা ঝাড়িয়া ফালাইয়া দেও।" হে ইতা কইতো পারে না, হে কান্দিছে। মায় আইয়া বিছনা ঝাড়িয়া ফিফড়া হরাইয়া দিছইন, ঠিক না বেঠিক? মাতো না, মাতো না, মাতো না। তা অইলে তো দেখা যায় সব সমস্যার সমাধান মিলি যায় কিতায়? কান্দনে। কিতায়? কান্দনে। দুনিয়াত আইয়া আমরা পয়লা কিতা করছি? মাতো না, কিতা করছি? হায় হায়, হসপিটালো বাইচ্চা যুদি জন্ম নে, সিজারে নেউক আর নরমালে নেউক, আর এমত অবস্থায় বাইচ্চায় যুদি কান্দে না, তে ডাক্তর সাব অকলে যে আচরণ করইন, বাইচ্চার বাপে দেখলে ডাক্তরর নাকর গলই ফাটাইলো। কারণ টেঙ্গো ধরিয়া অলা কল্লা তলে দিয়া অলা জাকরায়। কইন গিয়া কান্দে না কেনে? যত সময় কান্দের না, অত সময় পর্যন্ত আমরা নিশ্চিত অইতাম পারিয়ার না, ইগু বাঁচিবো না মরবো। অইলে দেখা যায় কান্দন কি জাত নিয়ামত, সুবহানাল্লাহ। হায় রে হায়, আমরা তো কত বড় আকলমন্দ, আল্লায় যেন আমরারে কত মর্যাদা দিছে, কিন্তু আসলে যেন আমরা কত দুর্বল আছলাম, আসলে যেন আমরা কত দুর্বল আছলাম, সুবহানাল্লাহ। আচ্ছা, কউক্কা চাইন, অউ যেন শীতর দিন গেল, এখন তো শীতর দিন আবার চলের নায় নি, আইজ কিছু গরম লাগের, গত সপ্তাহ তো আল্লার হুকুম মোটামুটি আছিল না নি? আচ্ছা, ই ঠান্ডার সময় আপনাইন্তে মাঝে মাঝে রাস্তাত হিয়াল কুকুর ইতা পাইছলা নি? পাইছলা নি? পাইছলা নি? আচ্ছা, হিয়াল একটার গাত জাম্পার একটা লাগাইল আছিল নি? সোয়াটার আছিল নি? চাদর আছিল নি? কম্বল আছিল নি? না। তে হে দেখা যায় শীত জারতো পারে, আর আমরা আসল মখলুকাত অইয়া জারতাম পারি না, খাতা লাগাই, কম্বল লাগাই, জাম্পার লাগাই, সোয়াটার লাগাই। তে তো দেখা যায় হে শক্ত আর আমরা দুর্বল, হে সবল আর আমরা দুর্বল, হে শক্ত আর আমরা নরম। কথাটা ঠিক না বেঠিক? আচ্ছা, কউক্কা চাইন, একদিন কুনু হিয়াল গেছে নি হসপিটালো উসমানীত, বুলে তে আমার ফাও বায় জঙ্গলেদি আটিতে গোসা এগু হামাই গেছে, ডাক্তার সাব অগুতা অপারেশন করিয়া দেও? গেছে নি একদিন? তে আপনে হামাইয়া দেখইন না জঙ্গলেদি, জুতা যুদি থাকে না, তে কতটা হামাইবো? তে অইলে দেখা যায় হে সবল, আমরা দুর্বল। হাছা না মিছা? ইয়া আল্লাহ, আপনে অনো মূর্খর বাইচ্চাইন, আর ডিম থাকি বারইছি, আর বারনির বাদে কুদ দিছইন, আপনে কুদি দিছইন। এখন দেখা যায় মুরগির লগে বাইচ্চাও তুমার কুট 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 ডাকাইয়া খায় নি না খায় না? একদিন মায় মুরগিয়ে বাইচ্চার মুখো তুলিয়া দিছে নি? দিছে নি? আশরাফুল মখলুকাত মানব জাতির সন্তান জন্ম নিছে, মায় পিস্তান মুখো না দিলে হে মুখো দিবার কুনু শক্তি আছে নি? মাতুক্কা, আছে নি? ইয়া আল্লাহ, মূর্খর বাইচ্চাইন আর মুরগিয়ে লইয়া তুমার বইছে আর ফয় ফুর্তি কররা, আখতা বিষাক্ত সাপ এগু আইছে, আইতেউ তুমার মুরগির বাইচ্চাইন সারা মুরগির ডানার তলে হামাই দেয়। হামাইন নি না হামাইন না? চিল এগু আইয়া গাছর ডালো বইছে, আবার অইছে তুমার 20 হাত দূরই, এর আগে বাইচ্চাইনকা মুরগির ডানার তলে হামাই যায়। কয়, ইগি আমারে জানে শেষ করিলিবো। মানষর বাইচ্চা, বুয়া হিকিলাইছে, তইছইন বুয়াইয়া, কান্দাত তুমার নগাই সাপ এগু আইয়া ফুতি রইছে, এ লাঠি কইয়া ধরিলায়। মাতো না, মাতো না। ইগিয়ে তারে কামড় মারবো, হে বুধ পায় নি? মাতুক্কা, বুধ পায় নি? না, বুধ পায় না। হায় হায়। আপনে মূর্খর বাইচ্চারে কুদ দিছইন, কুদি দিছইন, আর লগে অউ মাফর ফাত্তর দিয়া দেখইন জানি, খোদার কসম ফাত্তর কুন্টা মারে না। কয়, ইগু আমার খাইবার জিনিস নায়, আমি ইগুত মুখ দিতাম না। মানষর বাইচ্চা, মায় তইছইন বুয়াইয়া, আর ময়লা ত্যাগ করছে। মাশাআল্লাহ, ইকনাইন ছানিয়া হালুয়া কইয়া কিছু মুখো দিলায়। মাতো না, মাতো না। হ্যাঁ, ইতা ঘটে নি না ঘটে না? ইতা নু আমার আল্লায় কইয়া থই রাখছইন। ওয়াল্লাহু আখরাজাকুম মিন বুতুনি উম্মাহাতিকুম লা তা'লামুনা শাইআ। ওয়াল্লাহু আখরাজাকুম মিন বুতুনি উম্মাহাতিকুম লা তা'লামুনা শাইআ। কও আল্লাহু আকবার, কও আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, বয়ান শেষ, আল্লাহর রসুলর বয়ান শেষ। এখন তো শুরু অই দিত যাত্রা, আল্লায় দাওয়াত দিছইন হনো যাইতা। এখন বাকিআলায় কইন, ইয়াল্লা, অত দূরই সফরো যাইতা, একেবারে থুড়া নাস্তা কুন্তা না করাইয়া দেওয়া যায় কিলা? আপনার বাড়িত যুদি আপনার আত্মীয় একজন আইন, আর সকালে ফার্স্টিবে তাইন ঢাকাত যাইতা, বাসার থাকি বারইবার সময় কইবা না, "আচ্ছা, হালকা চা বিস্কুটও খাইয়া যাউক্কা", কইবা না কইতা নায়? অলাখান হিগুরে কইন বুলে, "তে যাইতা আপনে অত দূরই, থুড়া নাস্তা।" এখন নাস্তার ব্যবস্থা কিতা? আনিয়া দেওয়া অইছে এক গ্লাস দুধ আর এক গ্লাস মদ। এক গ্লাস দুধ আর এক গ্লাস কিতা? মদ। আর কইছে, "হে আল্লাহর হাবিব, আপনে অন থাকি আপনার যেটা ভালা লাগে, অগু নিয়া আপনে নাস্তা করি লউক্কা।" জিবরিল আমিন কইন, "ও আল্লাহ, যুদি তুমার বন্ধুয়ে মদর গ্লাসো আত দিলায়, তা অইলে আনেওয়ালা তান সারা উম্মত পথভ্রষ্ট অইযিবা, সব জাহান্নামী বনি যিবা। আর দুধর গ্লাসো যুদি আত দিলায়, কাম বানাইলিছো।" সুবহানাল্লাহ কও না। আমরার নবীয়ে আত বাড়াইয়া বিসমিল্লাহ করিয়া আত দিছইন দুধর গ্লাসো। সুবহানাল্লাহ কও না। কিতার গ্লাসো আত দিছইন? দুধর গ্লাসো আত দিছইন। নাস্তা শেষ, যাত্রা শুরু। যাইতে যাইতে স্টেশন অইলো সিদরাতুল মুনতাহা। ইনদা সিদরাতিল মুনতাহা, ইনদাহা জান্নাতুল মাওয়া। ইনদা সিদরাতিল মুনতাহা, ইনদাহা জান্নাতুল মাওয়া। কও আল্লাহু আকবার। সিদরাতুনর মানে অইলো বড়ই গাছ, আর মুনতাহা মানে ইন্তেহা, ব্যারিকেড দেওয়া, ওয়াল দেওয়া, কাঁটা তারর বেড়া। সুবহানাল্লাহ। আর ই বড়ই গাছর এক একটা বড়ই, অউ যেন আগর জমানাত তুমার আগর নমাইয়া দিন চাউল উল থইবার লাগি বেটাইন্তে মটকা বেচতা না নি বা, অত তো মুটা একটা। হ্যাঁ, সুবহানাল্লাহ। অলা বড়ইর সাইজ অইবো, অলা মুটা মুটা একটা। আর ইতা আমরা বেহেশতি অকলে খাইতাম। যে দোয়াই আল্লাহর, অত মুটা বড়ইগু সামালবায় কিলা? বুলে, "তে আল্লায় বডি দিবো অলা মুটা, এবলাকুর যেটা বড়ই আছে, ইটা 2-4 কেজি দাঁতর চিপাত হামাই যিবো।" সুবহানাল্লাহ। দোস্ত অকল আর বুজুর্গ অকল, অনো যাওয়ার বাদেও জিবরিল আমিনে কইবা, "আর উপরেদি যাইবার মতো ক্ষমতা আমার নাই।" কারণ ইবাদু অলা পাওয়ারফুল এরিয়া, আমার যে 600টা নূরর ডানা আছে, এর যদি খালি এক সুতা পরিমাণ, এক চুল পরিমাণ আগ বাড়ি, তে আল্লার নূরর তজল্লি আমার 600 ডানা জ্বলিয়া বসই। হে আল্লার হাবিব, আমি আর উপরেদি যাইবার আমার কুনু ক্ষমতা নাই। অউ আমার আল্লায় অন থাকি রফরফ দিয়া তার হাবিবরে তার রাজ দরবারো নিছে। হিনো যাবার বাদে আমরার নবীয়ে কইন, "ও আল্লাহ, লক্ষাধিক নবী রসুলর মাঝ থাকি কেউররে আপনে দাওয়াত দিয়া আপনার রাজ দরবারো আনছো না, আমারে আনছো। অতএব আমি এখন কিতা দিয়া তুমার প্রশংসা করতাম?" অউ আল্লার রসুলে আল্লার তারিফ করবা তিনটা শব্দ দিয়া। কয়টা শব্দ দিয়া? মাতো না, কয়টা শব্দ দিয়া? তিনটা শব্দ দিয়া তারিফ করবা। কিতা তিনটা শব্দ? বুলে তে, "আত্তাহিয়াতু লিল্লাহি ওয়াসসালাওয়াতু ওয়াত্তাইয়িবাত। আত্তাহিয়াতু লিল্লাহি ওয়াসসালাওয়াতু ওয়াত্তাইয়িবাত।" এই তিন শব্দ দিয়া তারিফ করবা। এই তিন শব্দ অলা ব্যাপক অর্থবোধক, উলামা হযরতে ইতা সারা বুঝ পাইতরা। তিন শব্দ দিয়া আল্লার তারিফ করার বাদে আমার আল্লায় কইবো, "ও আমার হাবিব, এমন তিন শব্দ দিয়া তুমি আমার প্রশংসা করলায়, তে আমি আল্লায় এখন তুমারে তিনটা পুরস্কারে ভূষিত করিলিতাম।" অউ আমার আল্লায় তিনটা পুরস্কারে তার বন্ধুরে ভূষিত করে। 1 নম্বর অইলো আসসালামু আলাইকা, 2 নম্বর অইলো আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহ ওয়া বারাকাতু। আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। হে নবী, আপনার উপরে সালামতি, আপনার উপরে বরকত, আপনার উপরে রহমত। ই তিন পুরস্কার পাইয়া আমরার নবী খুশ না বেজার? খুশ না বেজার? না, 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 আমরার নবী মতলবি না। যে আমার বুঝ অইগেলে অইগেছে, আর যেছা যেছা করউক্কা, আমরার নবী ইলা না। আমরার নবী কইন, "আল্লাহ, এই যে তিনটা শব্দ দিয়া আপনে তিনটা পুরস্কারে আপনে আমারে ভূষিত করছইন, এই তিনোটা পুরস্কারর মাঝে আমার উম্মত শামিল নায়, এর কারণে আমি খুশ নায়।" আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। আল্লায় আর রসুলে ইতা অবস্থা দেখিয়া আরশর জিম্মাদার ফিরিস্তা অকল, কুটি কুটি ফিরিস্তা, ইতা উঠিয়া কইন, "আশহাদু আল্লা ইলাহা ইল্লাল্লাহ ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু।" অউ এর বাদে দিলা 50 ওয়াক্তর নমাজ। মুসা আলাইহিস সালামে পথ থাকি হিরাইয়া দিতে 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 পাঁচ ওয়াক্ত লইয়া যখন আইতরা, মুসা আলাইহিস সালাম কইন, "আপনার উম্মতে আবো পারতা নায়।" তখন আমরার নবী কইন, "আমি আর যাইতাম নায়, আমার আল্লায় পাঁচ ওয়াক্তর নমাজ করিয়া ফরজ করিয়া দিছইন, লগে মেসেজ আরোটা দিছইন।" কউক্কা সুবহানাল্লাহ। তে কিতা মেসেজ? বুলে, "তে তুমার উম্মতে আদায় করবা এক ওয়াক্ত আর সওয়াব পাইবা 10 ওয়াক্তর।" 10 in 1, 10 in 1। দেখছইন না নি আগরবাতির packet, 4 in 1, 5 in 1, একের ভিতর পাঁচ, একের ভিতর চার, অলাখান 10 in 1, একের ভিতর 10। আদায় করবায় এক ওয়াক্ত, সওয়াব পাইবায় কয় ওয়াক্তর? 10 ওয়াক্তর। সুবহানাল্লাহ। এই নমাজ ইটা গুরুত্বপূর্ণ ইবাদত রে ভাই। জি। এর কারণে আমরা পাঁচ ওয়াক্তর নমাজ গুরুত্ব সহকারে আদায় করতাম, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। আমরার নমাজ ছুটতো না, চেষ্টা করমু তো ইনশাআল্লাহ। আমরার আহলে ইয়াল সারারে নমাজি বানাইতাম, চেষ্টা করমু তো ইনশাআল্লাহ। আল্লাহ, আমরা সবরে নমাজি বানাইলাও, আমরা সবরে নমাজি বানাইলাও, আমরা সবরে নমাজি বানাইলাও। হকলে আমিন কই। তাকাব্বাল।